일본 조팜나무 일본 조팜나무는 장미과에 속하는 낙엽화렵관목입니다. 일본이 원산지이며 한국 중국 러시아에도 분포합니다. 키는 1에서 2미터 정도이며 줄기는 가지가 많고 곧게 자랍니다. 잎은 어긋나게 달리며 피침형 또는 난형입니다. 길이는 1에서 8cm 폭은 0.8에서 4cm입니다. 잎의 가장자리에는 불규칙하게 톱니가 있습니다. 꽃은 6월에 피며 연한 분홍색 또는 흰색입니다. 일본 조팜나무의 꽃은 가지 끝에 우산 모양으로 모여 핍니다. 일본 조팜나무는 관상용으로 많이 심습니다. 일본 조팜나무는 꽃이 아름답고 키가 작아 정원이나 화단의 조경수로 적합합니다. 일본 조팜나무는 공해에 강하고 병충해에 잘 견디기 때문에 도시나 공원 조경에도 많이 식재됩니다. 일본 조cation 일본 조합 일본 조합 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요.